메뉴 육회 모듬, 육사시미, 육회, 산낙지 육회 뭐 많네요. 모듬 하나 시키고 밥 하나씩 시키시죠. 네. 저거만 꼬막 비빔밥. 그 꼬막 비빔밥 하나랑요, 연어장덮밥 하나, 그 육회 모듬 하나. 방송하시는 거예요? 아 네. 얘도 찍으셔요 그러면. 예, 아, 네. 잘 나오네요. 네, 이쁘게 잘 나오네요. 네. 맛있게 드세요. 근데 진짜 잘 나와. 진짜 이쁘게 나오죠. 아직 밥이 안 나왔구나. 서 있었고 게임 끝날 때까지 서 있을 거 아니야. 게임 자체가 네가 볼로 아까 네가 그런데 하나도 돈 안 내고 우리는 네가 그 차량에서 이제 진짜 그냥 싸요 그나마. 야 거기에서 1년에 하나로 1년에 8천 내가 이거 8천 받았는데 그중에서 칭찬 정도는 괜찮죠. 거기에 대한 상황을 또 해주지 않나요? 다른 방식으로. 네, 네. 그 얘가 좀 맞아. 구단에서 운영하는 모든 스포츠 센터. 편의시설을 다 무료로 그렇죠. 그렇게 해줄 거예요 아마. 그다음에 운영을 만약에 가면 우리나라는 누구나 다 의료복 차지가 있어서 그 나라는 기본 한 20만 원 됐대요. 감기 약만 지원하고 근데 이제 그런 거 다 세는 거야. 등치는 룰이 좀 빡세네요. 예. 입이 근질거리네. 입이 근질거리네. 그러니까 선진국이 세금 많이 떼는데 근데 우리나라도 뭐 솔직히 세금 전국 아니에요. 위에 있는 놈들이 다 해먹잖아요. 우리나라는 우리공사님들 기분 다 해먹지. 뭐 그 영문 약자는 LH 이렇게 돼 있잖아요. 걔네들은 L자를 LH도 아니고 내자를 내토지공사예요. 네, 걔네들은 그런데요. 너무 이게 뭐가 지금 아니 못 찾겠다고 당연히 무조건 못 가진다고 했는데 10% 20% 죽었다고 땅 사서 못 가져가지고 그럼 막 말도 안 되는 소리 해야 되죠. 필요한 거 있으면 말씀하세요. 일단 꽂은 사람은 다 되고 어디 있는 줄 알고 그죠? 완전 목표를 주잖아요. 알려주려고 하는 건 잘해주니까 요건 띄워줘야 돼요. 진짜 고급을 해줘야 돼요. 요건 띄워줘야 돼요. 밥 먹었어? 안 먹었어?
병원 오는 거 양도 간다 해서 그러다 지금 여기서 밥 먹고 있는데. 서로 알겠네. 우리 막둥이도 마음 마음 내래 이제 애들 뭐 잡고 있으니까 논문 시험을 하더라고. 시험 바로 그러세요? 당신이 아는 사람 그렇죠? 그런 공무원은 위험부담이 없잖아요. 검찰 공무원은 위험부담이 없잖아요. 공장 공무원들은 어느 순간에 강도만 같이 모르는 거고 신고는 가야 됩니다. 맞아요. 월급을 띠기요. 근데 공무원이 아유 내 하잖아요 또. 그리고 그 시절에 자기 큰아들이 한양대라고 갔으니까 그렇죠, 그렇죠. 제가 변호학을 하면서 여자를 가는 데 제가 상대로 왔네. 그러니까 장인이 그리고 또 같이 외국인 며느리가 그게 마음에 들어서 아는데 네가 왜 이거 내는 일이 안 되는 거야? 이거 시간이 안 마시고 연극이 왜 좋아요? 사실을 낚시를 안 하고 어떤 차트에다가 낚시 장갑을 같이 먹으라고 그냥 다 가져가고 있어요. 거의 하루 한번 나가서 사진을 이제 예, 가본 월사금은 옛날에 월사금 결제는 피델버카로 하는 거 맞죠? 그냥 이 양반이 오늘
남들은 나가서 먹는다고 하려면 남들 먹어요. 멘탈적으로 들어가겠네, 그죠? 네, 그죠? 안 들어가더라고요. 난안 해봐도 모르는데. 사장님, 저 혹시 날계란 하나만 더 주실 수 있나요? 계란 노른자, 네. 노린자만요? 네, 네, 고맙습니다. 이거 드릴게요. 왜 사장님이랑만 말하냐? 우린 기도 아니냐?
나에게 20개월 돌아가 20개월 돌아가 딱 정말 먹는 명절 때 일단 이해가 많으시니까 야, 오히려 같이 나는 내가 잘못하고 돼 있으니까 나는 짜증나서 왜 이제 나는 놀러 가면 거기 가서 내가 저 식구나 안 가니까 내가 잘 내일은 광주 칼을 딱 있어. 나한테 뭐라고 하지? 다시 친구들한테 뭐라고 어우, 근데 이게 사람의 이게 부담이 되는 거야, 너하고 저기 형성이하고 너를 누가 본인이가 본인이 본인이 그러니까 너도 마찬가지야. 일부러 전화를 안 받은 일부러 전화 안 가지?
물론 안 받을 수 있어. 내가 했더니 전화가 부재중에 찍히면은 친구야, 야, 무슨 일이냐? 커피가 되는 거야. 얘기해주면 얼마나 좋아. 여기 지금. 근데 이거는 시가지가 뭐 일이 있으면은 그때부터 안 먹어. 아무 일 없는데 아니 도배하고 잠깐 같이 해가지고 이걸 하는 누구야? 그 시점은 어디서 리얼 맛있다. 아 진짜 맛있다. 맛있어. 진짜 맛있어. 맛있다. 이거죠? 네. 계란님의 노른자까지 빨아먹겠다. 여기서 나왔어. 노른자까지 빨아먹어. 바로 이제 머랭쿠키까지 갑니다. 머랭쿠키까지. 아주 힘이 살아나네. 와, 살 것 같다. 단백질 충전 좀 됐네. 잘 먹었습니다. 잘 먹었습니다. 유튜브 열심히 찍어가지고 좀 돈 많이 벌어서 자주 오고 싶네요. 네, 진짜 맛있었어요.